바글바글 개미들처럼 바글바글해졌습니다 휴가철이니까요 놀거야? 둘이? 놀자고 지금 자는거야? 가을이 놀자고 그러는거야 주식이한테? 놀자고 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 다음 영상에서 만나요. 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 안녕. 나가고 싶은데 들어오고 싶고. 다음 영상에서 만나요. 안녕. 멀리서 들려오는 개소리는 신경 쓰지 마라. 그게 개소리다. 안녕. 다음 영상에서 만나요. 뒷발차기 금지. 다음 영상에서 만나요. 다음 영상에서 만나요. 안녕. 다음 영상에서 만나요. 안녕. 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 찬이 나온다 너 오늘 지각생이야 찬이 옳지 깜짝이야 씽씽이 시바애들이 좀 욕을 잘하지 욕쟁이들이야 욕쟁이 시바들이다 물을 마셔라 씽씽 뛰어놀았으면 여기만 또 바글바글 모여있네 quicker 드디어 멋진 가을 뜬뜬히 하고 부딪혀가 충돌 상황이 왔어요 깜짝 놀랐어 가을이 깜짝 놀랐어요 시바단 둘이서 뭉쳐다니기로 했어 ㅎ 밖에서 놀도록 하여라 갓 모짜렐라 치즈볼 고춧가루